দেওয়া, কিলার লাখান ভুইলা রইলায় তুমি অত মায়া কইরা। অভিমান করে বন্ধু চলে যেও না, যেও না গো, যেও না। অভিমান করে বন্ধু চলে যেও না। আমার মনের মাঝে কি জ্বালা, দর্শক ভাইরে তুমরা বুঝলায় না। রূপের মাইয়া একবার চাইয়া গো ভাব লাগাইয়া পরাণ কাড়িলে। রাখ, খালি গান গাইলে কাম অইতো নায়। ওই যে আমরার ইকরাম ভাইসাব, তাইনর বাসাত যাইতাম অইবো। একটা ধান্দা না লাগাইলে অইতো না, আমার পেট ছুটি যার। ধান্দা যখন লাগাইতে, ধান্দার গান একটা হুনাইলাও। ধান্দার গান গাইতাম নি? ওই, ওই, গাইলাও। তে তুই সুন্দর কইরা বাজাইস, আচ্ছা, আচ্ছা। যেটা বড় তো যেখান থাকি যেখানো যায়, ওখানে ওই যেত। আচ্ছা, আচ্ছা। অনেক কিবা মূর্খর মারি, অনেক কিবা মূর্খর মারি, ভাঙ্গিলিতাম কোমর। হেটির হেটি কান থাকি হর, তুই হর লো, হেটির হেটি কান থাকি হর। মগজ কয় সময় মতো কাছে পাই না লাঠি রে, আমার দারুণ দূরে কুড়ে মাটি রে, ও ভাই, দারুণ দূরে কুড়ে মাটি। এ সোহাগ, ইকরাম ভাইর বাড়ি তো আগে একতলা আছিল বে, অনে তো দুইতলা অইগেছে। ইবার মাল পানি মিলবো, তুই আমার লগে খালি থাকিস, খালি লগে লগে জিও জিও কইস। দেখবে নে, ইবার মাল পানি ইবার বেশি মিলবো রে। ভাইসাব বাড়িত নি? ভাইসাব বাড়িত নি রে ও? দূর রে বা, তুমি খালি বাড়ি বাড়ি কও। ইখান বাড়ি না, ইখান বাসা। ওই, ওই, ইখান তো বাসা। ভাইসাব বাসাত নি? ভাইসাব। কে বা? শানুর সানি বা, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা ইমন নি বেটা? তুমি কুনদিন আইলায় বেটা দেশো? চাচা, গতকালকে রাত্রে আইছি। তুমার আম্মাও লগে আইছইন নি বেটা? জি না চাচা, আমি একলাউ আইছি। আচ্ছা রে, তে বড় ভালা অইছে বেটা। তো তুমার আব্বা কই বেটা? চাচা, আব্বা বাসাতউ আছইন। কুনু দরকার নি চাচা? না রে ফুত, কুনু দরকার নাই। ও গানো গেছলাম, কইতে তুমার আব্বার লগে একটু দেখা করিয়া যাই। আইয়া তো তুমারে পাইয়া বড় খুশি অইগেলাম। ইমন, ও ইমন। জি আব্বা। কার লগে মাতরায় রে ফুত? আব্বা, শানুর চা আইছইন। শানু নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে বালা করছো আইছো, ইমনও আইছইন দেশো, তে দেখিয়া গেলায়গি। আচ্ছা। আও রে ভাই, আও রুমো আও, রুমো আও, আও রে ফুত, আও, আও। সোহাগ, তে তুমি যাওগি রে ভাই, আমি পরে আইমু। বও রে ভাই, ও ফুত, বও, বও। যে গরম, গরম, দিনে রাইতে গরম। অয়, তে কওছাইন রে ভাই, কিতা খবর গাঁও গেরামে? আপনে তো বাক্কা দিন ধরি গ্রামো যাইরায় না। তুমি ভাইসাব খবর বেশ বালা না। কেনে বা, কিতা অইছে? কুনু বেঙ্গা উঙ্গা লাগলো নি গ্রামো? ভাইসাব, বেঙ্গা তো গ্রামো নায়। তাইলে কুনানো বা? বেঙ্গাটা তো আপনার পরিবারো। হে? ই কিতা কও? আমার পরিবারো? জি অয় ভাইসাব, আপনে জানইন না নি? আপনার পরিবারো। ও ফুত ইমন। জি আব্বা। তুমি একটু অন্য রুমো যাও চাই। জি। বেডরুমো গিয়া বও রে ফুত। আচ্ছা রে ভাই, কওছাইন কিতা সমস্যা? ভাইসাব, সমস্যা আর কিতা কইতাম? আপনে তো আমারে ছোটবেলা মানতে দেখিয়া অইন্য মায়া কইরা আইরায়। অউ হিসাবে মনে করি যে একটু খবর বার্তা রাখি আর কি, বুঝছইন? অইছে, অইছে, আর ফেছাইও না, কিতা অইছে খুলিয়া কও। ভাইসাব, যে আপনার ভাই যে বশর, অউ যে আপনার ফুসকুনির কুনার জাগা কতখান, অক্সিজেন বেচিলিছে। হে? ই কিতা কও? ই জাগা তো বাটবাটুরা অইছে না। আর লায় লায় তো হকল জাগাও বেচিয়া খাইলিলো। আর কত বেচতো? ইতা তো আমি একটু ছোট মানুষ দেখিয়া আইরাম। আপনে বাড়িত যাউক্কা, বাড়িত গিয়া দেখউক্কা, আপনার ভাইয়ে রুমায় রুমায় ঋণে বান্ধা। ইতা মুখ দেখাইবার মতো নায়। ইতা আপনার ভাইয়ে আপনার ইজ্জত মারিলিয়া রাখে। আপনে বাড়িত গিয়া একটা কিচ্ছু করউক্কা, ইজ্জতটারে বাঁচাইবার একটু চিন্তাধারা করউক্কা। মুখ দেখাইতাম পারলাম না। আর কইস না রে ভাই, তার যন্ত্রণায় 20 বছর আগে বাড়ি ছাড়ছিলাম, আর হে ইতা এখনো ছাড়ছে না। ও ইমন। জি আব্বা। আব্বার মোবাইলটা আনো চাইন রে পুত। জি আব্বা, আনরাম। হ্যালো, হ্যালো, কে, হাবিব নি বা? জি অয় বড়াব্বা। তুমার আব্বা কই? তাইন ঘর থাকি একটু বারা গেছইন। আচ্ছা, তে আইলে কইও, জরুরিভাবে আমারে একটা ফোন দিতো। আচ্ছা বড়াব্বা, আমার লাগি দোয়া করবা। ভালা থাকইন। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইসাব, তে যাই গি এখন, বাক্কা সময়। আচ্ছা, তে চাও খাইয়া যাও। জি না, জি না ভাইসাব, চাও খাইতাম না। আচ্ছা, বও, বও, যাইবা নে, যাইবা নে, বও। চাও খাইয়া যাও। জি না, চাও খাইতাম না। অতদিন পরে আইছো। জি না, খাইমু না, আর দিন, যাই গি ভাইসাব, দেরি অই যার। যাইতায় গি কইরা? জি, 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 জি। আচ্ছা, তে আর এক কাম করো। ও, খাইলে না যখন চা, জি। আর বাইরে কিছু খাইয়া যাই। ইয়া আল্লাহ, ইতা কেনে ভাইসাব, ইয়া। ধরো, বাড়াউড়া দিয়া যাইও। ইয়া। ওই 1000 টেকা নেও, বাড়াউড়া দিয়া যাইও। আর আমি দেখরাম, আইবার চেষ্টা কররাম, বাড়িত যেহেতু আমার ফুয়া আইছে লন্ডন থাকি। জি, জি, জি। তারে তো একটু দেখাশোনা করা লাগবো। জি। আচ্ছা, আচ্ছা রে ভাই। জি ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যা একটা সমস্যাত পড়লাম। আচ্ছা, পাইমু খালি, আমার ফুয়াগু তো আইছে দেশো। ও মাই গো। ইয়ে কিতা বে? আইজকে দি সুদখুরর সুদখুরে বড় সকাল দোকান লাগাইলা, বিষয় কিতা? একটু দেখিয়া আইতে চাই। আসসালামু আলাইকুম। সালাম আলাইকুম। কিতা বা, সম্মান করি সালাম দিলাম, আর উত্তর কিতা দিলায়? তোর কিতা ফুসাইছে না নি? না ফুসাইলে নবা হর গিয়া। দেখরেও দোকান লাগাইয়া বার অইছি। উঙ্গা মন্নু চলা খানা ইয়নো ডিস্টার্ব করে না। দেখে বা হরা, নাইলে মুলকর মারি আবার দাঁত সব টিন ফালাই দিমু। যা। ও বা, তুমারে বালা কথা কইলাম, সুদ খাইয়া কিতা সালাম কালাম ভুলি গেলায়নি? এই, কিতা মাতরে, বুঝিয়া মাতরে নি? ওই, বুঝিয়া কইরাম, তুমারে শুদ্ধভাবে সালাম দিলাম, যেটা কুরআন হাদিসর বাণী, আর তুমি ভুল উত্তর দিলায়। তুমারে উচিত কথা কইলাম, আর তুমি সেংসেঙ্গাইয়া উঠলায়। ভাতিজা, ও ভাই, অনো বই। ও বেটা, গত সপ্তার ইকটা দিলাইছলায় নি? ওই দিছি না করি সমস্যা কিতা? আগামী সপ্তাত নিবায়। তুমার সুদর টেকা দিছি না করি তুমি খুঁজা আরম্ভ করলায়। তুমার সুদর টেকা খাইয়া আমি মরতাম নায়। দিছস না মানে? তুইও অখন দিয়া যাইবে। আর যুদিন দেস না, তে বুঝছস নি? 325 না দিলে নালিশ, 325 না দিলে নালিশ, 300। ঢং করছি আমি, ইটা তুমি কেনে বুঝো না? তুই ঢং করছস না নি? কুনদিন দিবে ক? ক রে মন্নুস, কুনদিন দিবে? কস না বে, কুনদিন দিবে? মাতস না কেনে? চাচা রে বা, আমি দিমুনে রে বা, তুমার টেকা, চাচা, আমি দিমুনে রে বা। ইয়া মালিক, দেখরায়। এই, এই টেকা ফুয়া 25। এই আমার 25 দিয়া যা। এই টেকা ফুয়া, এই আমার 25। বা কই গেলা? দেখি যাই ফুকরি কাটনি। ও আব্বা, আব্বা, কই বা তুমি? বড় আব্বায় ফোন দিছে। আরে, কুনু সমস্যা নি বেটা? বড় আব্বায় ফোন দিছে। কিতা জানি জরুরি দরকার, ফোন দিতা আপনে। ফোন দিতাম কেনে বেটা? কাইল নু মাতলাম, আর কুনতা কইছইন নি? জি না, কইছইন জরুরি দরকার। জরুরি দরকার? ইমন আর ইমনর মা দেশো আইছইন না কিতা? ইমন ভাই আর বড় আম্মা দেশো আওয়ার কথা নি, ইতা তো জানি না। আর জানিয়া কিতা করতায় রে পুত? তারা বড়লোক মানুষ, কুনবায় আইন, কুনবায় যাইন, অউ খবরও জানি না। সবর করিয়া বই থাকছি, আমার ইমন গুতার লাগি মাঝে মাঝে খুব টানে। জি অয় আব্বা, আমারও জানে টানে। ইমন ভাইরে কত বছর ধরি দেখছি না, তাইন কিবা বড় অইগেছইন। অয়, তুমি কিতা ফুরুত্তার অইছো নি? আও, আও, ঘরো আও। ফোন দিতায় না নি? বড় আব্বায় নু কইলা জরুরি দরকার। ইস রে বা, পাগল অই গেলে কেনে? কইনু ঘরো আইতে। বা, আপনে যাইন, আমি সাবান লই আই। অয়, না, না, ঠিক আছে। আর কিতা দিতাম? এরে, আমি কইছলাম ও পুরি বিচি আর ও তেতই দিতাম। কিতা কও, দিতাম নি মনরটায়? বুঝছো, কই আব্বা আপনে? আপনারে না আমি তুকাইরাম। ওরে, তোমার মার লগে মাতরাম ফোনে। খাইছইন নি কিচ্ছু? খাইছি, তুমি কিচ্ছু খাইছো নি? মামুনরে কইলা না, দিল নে? খাইছি। আচ্ছা, চেয়ার আনো, চেয়ার আনো। আচ্ছা, তে ইমন আইছে, তে মাতিলাও একটু, রাইত মাতছিলায় নি তার লগে? ও, বুঝছি, বুঝছি। আচ্ছা, তে আর মাতিলাও। আসসালামু আলাইকুম আম্মা। জি অয়, ভালা আছি। আপনে ভালা আছইন নি? জি অয়, আব্বা ভালা আছইন? জি অয়, জি অয়, খাইছি আম্মা। জি অয়, জি অয়, আব্বায় নু কইরা হুটকি আনতা আমার হাত করা। জি অয়, জি অয়, তেতইও দিবা কইছইন। জি অয়, আর কিচ্ছু লাগবো নি আম্মা? ও ফুত, উরি বিচি লইছি বাবায়। জি অয়, আব্বায় উরি বিচি লইছইন আপনার লাগি। জি অয় আম্মা, জি অয়। চিন্তা করইন না জানু, আমি তো আইরাম 1 তারিখ। অয়। জি অয় আম্মা, সবটা ঠিকঠাক আছে। জি অয়, আনমুনে আমি, সবটা দেখিয়া আনমুনে। জি আম্মা, আব্বার মনো কয় একটা ফোন আইছে, তো আমার ফোন থাকি আপনারে ফোন দিরাম একটু বাদে। জি আচ্ছা আম্মা, তে ভালা থাকউক্কা। আসসালামু আলাইকুম। আপনার একটা ফোন আইছে। হ্যালো, অয়, তে আর চিন্তা করিও না, বুঝছো নি? অয়, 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 আমার আর একটা ফোন আইছে, তো ইমনর মোবাইল থাকি, ও তার হোয়াটসঅ্যাপো ঘুরাইলাও, ও তার হোয়াটসঅ্যাপো ঘুরাও, নাইলে ইমোত ঘুরাইও। আচ্ছা, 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 ওকে, ওকে, ওয়ালাইকুম আসসালাম। ভাইসাবরে একটা ফোন দিছে। দিছে। ভাই, ইয়া, ভাইর লগে বছরে তো ফুসকুনির মাছ হকলটি বেচি দিল, হ্যাঁ? ভাই, ইয়া, ভাইর লগে এই সমস্ত কারবার, দুনিয়া, ইটা তো গেছে গি ইলা ধান্দা জীবনেও দেখছি না, হ্যাঁ? একটা ফোন দিছে। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। শানুর নি? জি ভাইসাব। কিতা রে ভাই, ভালা আছো নি তুমি? জি। তুমি কই? জি, জি ভাইসাব, আমি তো আপনার বাড়িত ভাইসাব। আচ্ছা, আমরার বাড়িত নি? জি ভাইসাব। আচ্ছা, তে কওছাইন রে ভাই। আজকে নু ভাইসাব ফুসকুনির মাছ বেচিলিছে। ই কিতা কও? জি ভাইসাব। ও পুত, তুমি একটু যাও, সাই ঘরো যাও। আইরাম বাবা, আইরাম, যাও। ও শানুর, হুনরায় নি যে এখন পর্যন্ত হে আমার গেছে কুনু ফোন দিছে না, তার ফুয়ার গেছে ফোন দিলাম, ফোন দেওয়ার পরে তার ফুয়ায় কইছে, কিন্তু আমার গেছে এখনো ফোন মারছে না। আচ্ছা, তে তুমি এক কাম করিও, তুমি এক কাম করিও, আমি আজকেও আইরাম, আমার ফুয়ারে লইয়া। আমি চাইছলাম না যে আমি গেরামো আইতাম, বুঝছো নি কিতা কইছি? কারণ এই যে সমস্যা, কারণ গরম, প্রচুর গরম। যে গরম দের ভাইসাব, হাছাউ বাড়িত আইরা নায় তে ভাইসাব? একটা কথা বুঝিলাইও যে ইকরামুদ্দিনর মাথা যাইবো গি, কিন্তু কথা ঠিক থাকবো। হে কিতা করের আমার লগে ইয়া? ওই আমি আইরাম। কিতা গাঁওর সকলরে কইতাম? কিতা বে নেটে সমস্যা করে। Hello, hello. না, আমার কথা ডরাইলে উড়াইলা বে। তে তো গাঁওর হকলরে তো কওয়া লাগবো, হ্যাঁ? এরে হুন, গত সপ্তাত মিস করছস, 325 না দিলে নালিশ, কথাটা মনে থাকে যান, ঠিক আছে নি? এই সুজন, ওই বা। কিতা? তুমি এই দেখি আর ডাকাডাকি আরম্ভ করলায়। ও ভাই, আয় বেটা, ও ভাই, আয়। কাম না করলে মালিকে টেকা দিব নি? আমি দিমু, ও ভাই, আয়। তুমি দিলাইবা নি? ও ভাই, আয়। দিলে তো বালা বালা, দিলে বালা। তুই তো বেটা বেয়াদব অই গেছস, তুই তো সালাম আলকি ভুলি গেছস। মাই গো, তুমারে সালাম দিতাম, তুমি নু সুদ খাও। দূর যা, দূর যা, ওই। আস্তে মাত। ইগু সুদ নায় মে, ইগু ইন্টারেস্ট। ব্যাংক আছে না নি? হ্যাঁ। ব্যাংকো থাকি মানষে যখন টেকা আনে, তখন দেওয়া লাগে না নি? দেইন না নি? দেওয়া লাগে। তে ইন্টারেস্ট সহ দেইন না নি? তারা বড় বড় চালান দে, লাখ, 2 লাখ, 1 কোটি 50 লাখ, তারা বেশি নে। আমার পুঞ্জি কম, এর লাগি 300 দেই, লগে 25 ইন্টারেস্ট নেই। তোর লাগবো নি 300? না বা শুনো, আমার টেকা লাগতো নায়। যা, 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 মুলকর মারিনু একবারে। 300 বুলে লাগতো না তার। মাই গো, তোমার টেকার সুদ নিতা করি না নি? সুদও দিতা পারছো না করে, মানে, মারিতায় নি, মারিতায়। গাঁওর মানষরে আনি কইমু আমি গিয়া, আমি গিয়া কইমু। কইমু। কিতা কইতা? মালিকে গো বড় বেতালা। মুখখান বড় মিঠা, সারাদিন কাম করাইয়া দে আধাখান মিঠা। মাথার ওলা খানি খাইছি না, মাথা উতা বালা না। বেটা আইয়া লাগাইলো বেটার সুদর ব্যবসা। ইয়া আল্লাহ, চেংড়া ফুয়াইন গাঁওত কুনু বেজাল নাই। ইগুরে যে কই আইলাম, আমার ইন্টারেস্টর ব্যবসাত নি বাস হারাই দিল। হারাইলে হারাই দিল। সমুজ, 300, তসির, মন্টাই। আল্লাহ, সুদখুররে দেখিলছি রে বা, আল্লাহ রক্ষা করো রে বা, আল্লাহ। মন্টাই, তসির। আল্লাহ, আজান অইছে, নমাজো যাওয়া লাগবো। আল্লাহ, জীবনো তো কেউরে 10টা টেকা দিছি, দেখি অগুতারে 10টা টেকা দিয়া। ও বেটা, এই, তোরে যে টেকা দিতাম, তোর তো তালুল কুন্তা নাই বে। পরে দি দিলাইতাম নি। আল্লাহ, নমাজ খানো যাইতাম, যাই গি। ও মাই গো, সুদখুরে পাইলিছে আজকে। আল্লাহ, তুমি বাঁচাইও রে বা। ইয়া আল্লাহ, তুমি সুদখুরর আত থাকি বাঁচাইও রে বা। আল্লাহ, তুমি সুদখুরর আত থাকি বাঁচাইও রে বা আল্লাহ। ও সোনা মাই গো, দেখলাম লুলা, অখন দেখি বালা। ইয়াল্লা, ইগু ভূত উত মনে অয়, গাঁওত তো দেখলাম ভূত আইছে ভাই গো। কানকে জাগো, চনকা মাঝে, বাজে কোনি কো। বাবা, হ্যাঁ? কিতা বা শানুর চা? হাইঞ্জাওয়ালা দেখি তুমি অত খুশি। ঘটনা অইলো রে পুত, কালকে আমরার ইকরাম উদ্দিন ভাই বাড়িত আইরা, কালকে বাড়িত যাইও, আরো ঘটনা আছে রে পুত। কিতা বা শানুর চা, অত ফুর্তিত কেনে? ভাতিজা, কথা অইলো কথা ইখান নায় রে পুত, খবর পাইছো নি? কিতা বা, কিতার খবর? ভাতিজা, কথা অইলো আমরার ইকরাম উদ্দিন ভাই টাউন থাকিয়া গাঁওত যাইরা, কাইল ভাতিজা যাইও। ইকরাম চাচার বাড়িত নি? অয় রে পুত, কালকে তাইনর বাড়িত যাইও, তারা ভাইয়ে ভাইয়ে কিতা বেজাল, গেলে আরো হুনবায় নে রে পুত। ওয়ালাইকুম আসসালাম। বাজে কানো ছনকি ছনে গো। এ বেটা কিতা পাগল অইগেলো না কিতা? সালাম দিলাম না, আলেক লইয়া গেলো গি। অনেক পরিবর্তন অইছে গ্রামের, কারেন্ট মারেন্ট আইছে, অনেক পরিবর্তন। ও, তোমার সমস্যা অয় নি? জি না আব্বা, ঠিক আছে। দেখি, আমি আগেও কইছিলাম রে বাবা, না, বুঝছো? ঠিক আছে আব্বা, আমি চাইছিলাম না তোমারে আনতাম, বুঝছো নি কিতা কইছি? আগেও রে পুত কইছিলাম আনতাম না। সমস্যা অর নি তোমার? জি না, ঠিক আছে আব্বা। গরম লাগে? জি না, ঠিক আছে। ওই, গ্রামের পুত, এত পরিবেশটা তেমন একটা সুবিধাজনক নায়। জি। আমরার বাড়ির যে সাইডের যে রাস্তা আছে না নি, এটা তো এখনো ইট সলিং অইছে না। অনেক টাকা পয়সা দিছে তোমার চাচারে, কিন্তু ইট সলিং থাকি ইয়ে করতে পারছে না। জি। আমি চাইছিলাম না পুত তোমারে আনতাম। কেনে আব্বা, কিতার লাগি? অউ কারণেউ চাইছিলাম না রে পুত। কারণ অইলো, কইলাম না নি যে গাঁও গ্রামের পরিবেশটা তেমন বালা না, তো তুমি দেখরায়। আচ্ছা পুত, সিএনজি যাইরায়, কুনু অসুবিধা অর নি? জি না আব্বা, ঠিক আছে। অউ কতখান জাগা যাইমুগি, এখন তো হিন থাকি আইয়া গাড়ি বিদায় করি দিলাম, কারণ অইলো অউ কতখানি জাগা রে পুত সমস্যা আছে। আর যেটার লাগি কইছিলাম তোমারে আমি আনতাম না। জি। এখন অইলো ডেঙ্গু জ্বর, বুঝছো নি? ডেঙ্গু মশা বারাইছে, অউ কামড় মারলেউ রে পুত মানুষের মরণ। আব্বা, ডেঙ্গু জ্বর কেনে অয়? ডেঙ্গু জ্বর পুত মনো করো, গ্রামো একটু এখন কম আছে, গ্রামো মানুষ খুব আক্রান্ত একটু কম অইরা, কিন্তু শহরো খুব বেশি অর। যার কারণে অইরো মনো করো আমরার যে রাস্তাঘাট আছে, শহরের যে রাস্তাঘাট আছে, অলিগলি যেটা আছে, জি। ওটার মাঝে ময়লা জমা অই যায়, মানুষে যেছাখানো ময়লা ফালাই দেয়, এটা তো উচিত নায় পুত, বুঝছো নি? জি। বাংলাদেশের কালচার তো। জি, বুঝছি। জি আব্বা। অউ যে অলিগলি আছে, অলিগলি থাকি ময়লা জমা অইয়া, জি। ওটার মাঝে পানি জমা অই যায়। এরপরে যে আমরার ছাতর উপরে ফুলর টব আছে না, জি। ফুলর টবর মাঝে পানি জমা অইয়া ময়লা যখন জমা অয়, জি। তখন অউ তার ডেঙ্গু মশা মানে জন্ম নেয়। অউ জন্ম নেওয়ার পরে অউ ওটা থাকি রে পুত মশা যখন গিয়া কামড়ায় না নি, কামড়াইলেও ডেঙ্গু জ্বর অই যায়। জি। ডেঙ্গু জ্বর অইলেও পুত মানে কইলাম না নি যে মানুষের নিশ্চিত মরণ। বুঝছি আব্বা। আমি তোমারে কইরাম, বাবায় কইরাম, যে টাউনো গিয়া বাসাত যে যাইবায় না নি, জি। অউ যেলাখান আইছলায়, ওলাখানো থাকবায় রে পুত, জি, আচ্ছা, কুনুখানো বারাইও না। জি, আচ্ছা। যদি রে পুত মশায় কামড় মারে, আমি চাই না, তুমি আমার এক পুত, আল্লাহ দরবার, আমি চাই না তোমারে আমি হারাইতাম, বুঝছো নি? নাও। আও, আও রে পুত, আও। আও, আও রে পুত। আও, আও, আও। হ্যাঁ? সাইকেল খান। ওলা। ওলা, তুই তো সাইকেল লইছে মনে হয়, ওটার লাগি তো রাস্তাঘাটর মাঝে উবা করাইয়া তো। আও, আও, দেখি দাও। কুনু নাই নি বাড়িত এখন? সব কিছুর পরিবর্তন, কিন্তু আমার ভাই পরিবর্তন অইলো না। সব কিছু পরিবর্তন, কিন্তু আমার ভাই পরিবর্তন অইলো না। আও রে পুত, আও। ডক্টর করো। হাবিব কই রে বো? ও হাবিব। হাবিব। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। তোমার আব্বা কই? জি, আছইন, ঘরো আছইন। ঘরো আছইন নি? ইমন ভাই দেখি, ভালা আছো নি ভাই? অয়, ভালা আছি। তুমি ভালা আছো? আছি ভাই, আলহামদুলিল্লাহ। অনেক দিন পরে দেখলাম ভাই তোমারে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুই কিতা করলে আর শান্তি অইবে? হ্যাঁ? আর কিতা রইছে তোর বাকি? আমারে জ্বালাইবার বাকি কিতা রইছে? বুঝছি না, এত গরম কেনে, আমারে কুনু ফোন টোন না দিয়া আখতা ধরি তোরে কিতা ফোন দিতাম আমি? আমার বাড়িত আমি আইতে গেলে কিতা তোরে ফোন দিয়া আইতে অইবো নি? আমি তো অন্তত আপনারে রিসিভ করলাম না, আমার বড় ভাই বা আমার ভাই আইবা, আমি ইটা দেখমু না। তোর লগে ইলা কুনু কথা নাই আমার। আমি তো কিচ্ছু বুঝলাম না ভাইসাব, আপনে এত গরম কেনে? আপনার বাড়িত তো আপনে যেকুনু সময় আইতা পারইন। আমি আপনার ছোট ভাই, কইবা না, আমি আপনারে রিসিভ করমু না। তোর লগে আমার আর কুনু কথা নাই। তুই আমারে আজকে অখান কইয়া দিলাইতে, আমার দুধর হুরু মানুষ, আমি ই রইদে জ্বালাইয়া লইয়া একমাত্র খালি তোর গেছে আইছি। তুই আজকে অখান আমারে কইয়া দিলাইতে, তুই আর কিতা চাস? এই, আমি তোরে দেই না? আমি তোরে, উফ, তুই ক, তুই আজকে আমারে ক যে আর কিতা করলে পরে তুই আমারে অন্তত মুক্তি দিবে। আচ্ছা, মারো কাটো না, আপনে যেছাতা করবা, ঘরো আউক্কা। আমি তোর ঘরো বইতে রাজি নায়। আপনার ঘর কেনে? আপনার ঘরো আইতা না নি? হুন, চউখ রাঙ্গাইস না কইলাম, চউখ রাঙ্গাইস না। আইজ কিন্তু বেশাব অইযিবো, তোর ঘরো বইতে আমি রাজি নায়। তুই গাছর তলায় আয়, আমার দরকার আছে। হাবিব, তোমার ভাইরে লইয়া ঘরো আও চাই। জি আচ্ছা আব্বু। ভাই, এটা দিলে আমার কাছে। আইও, বুঝছো? ভাইসাব, বিষয়টা কিতা অইছে আমি কিচ্ছু বুঝরাম না। একটু বুঝার চেষ্টা করউক্কা, প্লিজ, দয়া করি একটু বুঝার চেষ্টা করউক্কা। ব, অনো ব। ব কইলাম, নাইলে কিন্তু আইজ কইলাম, মানে কিয়ামত অইযিবো। ব কানো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সানুরি রে ভাই। জি ভাই। আইছো নি? জি ভাই, যাও। আইমন। হাবিব। এ হাবিব। এই চেয়ারটা আইনা দেও, চেয়ার দেও। ভালা আছো নি রে ভাই? জি ভাই সাব। সানুর। জি ভাই সাব। তোর কিতা খবর রে ভাই, কও চাই? খবর সবর তো ভাই সাব, সব আপডেট ভাই সাব। আচ্ছা, বও, আও ভাই, আও। জি ভাই সাব, বইতাম নি? অয়, বও, বও। নি আবার মারাও কেনে? কায়দা এখনো ছাড়লায় না, নায় নি? হ্যাঁ? এই গানর খবর কিতা তোমার? খবর ভাই সাব মোটামুটি ভালা। চলের নি গান? জি, মোটামুটি থুড়া থুড়ি চলের। আচ্ছা। ও, হিদিন আপনে যে ফোন মাতর মাঝে কাটি দিলা ভাই সাব। না তো, তোমার লগে তো মাতর মাঝে কাটছি না, আমি তো শেষ করিও কাটলাম। না, ফোন তো কাটি গেছে ভাই সাব। তে মনে হয় নেটে কাটি গেছে। মনে অইতো পারে। তোমার সোহাগর খবর কিতা, আছে নি? জি অয়, জি অয়, আইবো, আইবো ভাই সাব। আচ্ছা, আচ্ছা। কিছুদিন পরেউ আইবো। হ্যাঁ, সানুর, কিতা বিষয়? আমার বাড়িত দেখি গাঁওর হকল মানুষ। ভাই সাব, আপনে নু কইলা, হিদিন ফোনেও কইলাম যে গাঁওর হকলরে কইতাম। ও, আমি তো গাঁওর হকলরে কইছি ভাই সাব। হ্যাঁ, আমি কইছি? জি অয়, আপনে নু কইলা ভাই সাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। অয়, অয়, ভাতিজা, ভালা আছি, ভালা আছো নি? মাখন ভাই, কিতা খবর, ভালা আছো নি? জি, আছি, ভালা, আলহামদুলিল্লাহ। জি, বউক্কা, সৈয়দ ভাই, বইন, বইন, বইন। জি, বউক্কা, বউক্কা। আচ্ছা, বউক্কা, বউক্কা, বউক্কা। আর কিতা খবর, ভালা আছো নি? ভাই সাব, হুনলাম আপনারা ভাইয়ে ভাইয়ে কিতা সমস্যা, অউ আইছলাম আর কি একটু। মাখন ভাই, ভাইয়ে ভাইয়ে সমস্যা? ওবা, সানুরে কইলো আমরা হকল আইবার কথা। সানুর ভাইয়ে কইলা আমরারে আইবার লাগি। সানুরে কইছে? যাই হোক, ভাই সাব, আপনারা যে জাগাত সকলেউ আইছইন, নায় নি? আমার শাকিল, আমার সুজন, সোহাগ, যে জাগাত সকলেউ খবর পাইলিছইন, আইছে। যে কোনো মাধ্যমে হোক, ইটা আমি পরে মাতিয়ার। বিশেষ কথা অইলো ভাই সাব, আমার একটু দরকার আছে, আপনারার লগে আমি একটু শেয়ার করিলাই। অনেকদিন ধরি আইরাম না, আর চিন্তা করলাম যে আমার ফুয়া ইমন দেশো আইছইন 2 দিন আগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা, ভালা নি বা? জি, আলহামদুলিল্লাহ। কিতা, ওরা ভালা আছইন নি? অইলো তোমার মাখন চাচা, বুঝছো নি? আর ই তো তোমার ফ্রেন্ড না নি? অয়। চিন্তা করলাম ভাই সাব যে একটু লইয়া যাই। কারণ অইলো ভাই সাব, আমি টাউনো গেছি কি কারণে, ইটা তো আপনারা মনে হয় কিছুটা অইলেও বুঝ পাইছইন বা বুঝ পাইরা। আমি আমার ভাইর যন্ত্রণায় গেরাম ছাড়িয়া গেরামে থাকতাম পাররাম না। অমুকর গেছে ঋণ করিলায়, হবায় ঋণ করিলায়, অবায় ঋণ করিলায়। মাইনষে গিয়া আমার গেছে কয়, রুমায় রুমায় তার ঋণ, বুঝছইন নি? এখন কু কিতা করে? এখন কইলো, ডাব পাড়িয়া খাইলায়, আনারস খাইলায়, লেম্বু খাইলায়, মাছ ফুকিরো দুইটা হলাইয়া পারি না, উগুন তুলিয়া খাইলায়। যেহেতু আপনারা আইছইন, আমি একবারে ভাই সাব একটা একবারে ফিনিশ করিয়া যাইতাম গি, আমার অখানতা আপনারা একটু দেখিয়া দিয়া যাইবা। আমার টেকার কিনা জাগা যেন, আমার টেকার কিনা, আমার গার গাম জরানির পয়সার জাগা। হে অমদি এক টুকরা বেচে, হেমদি এক টুকরা বেচে, বেচ্চা বেচ্চা সবতা শেষ। আমি টাউনো বইয়া বইয়া সবতা খবর পাই। তখন আপনারা কউক্কা ভাই সাব। আচ্ছা ভাই সাব, আমরা যখন আইছি, জি অয়। আপনার ইটা একটা ফয়সালা আমরা করিয়া দিমু নে। জি অয় ভাই সাব। একটু ধৈর্য ধরউক্কা আপনে। জি অয়। যেহেতু আপনারা আইছইন, আমার অখানতা একটু দেখিয়া দিয়া যাউক্কা। আমি ভাই সাব আর ইরকম থাকতাম চাই না। বুঝছইন নি কিতা কইছি? আমি আর ইরকম থাকতাম চাই না। আচ্ছা, আচ্ছা, ইটার একটা ব্যবস্থা অইবো নে। আমি আর ভাই সাব মনো করউক্কা, ইতা সহ্য করতাম পারতাম না। ভাই সাব, আমরা যখন আইছি, ইটা দেখিয়া দিমু, ইনশাআল্লাহ সুষ্ঠু একটা সমাধান পাইবা। ওই এখন আমি বুঝছি, এই ইলাইয়ে ধান্দাটা কে লাগাইছে। এখন আমি পুরা বুঝছি বিষয়টা। এই, চুপ থাক। এখন আমি বুঝছি বিষয়টা। আমি কইছি চুপ থাকতে। আচ্ছা। আমি এখন বুঝছি বিষয়টা, বুঝছি আমি। আপনারা একটু শান্ত হউন। এই ভাই সাব, এখন বুঝতাম পারছি। এই ইলাইয়ে ধান্দাটা এই চামচার বাইচ্চা লাগাইছে। চাচা, আপনে আছাউ কিতা আমরারে ডাকাইছইন নি? না রে পুত, আমি তো ইখান তার গেছে কইছি না। অউ শানুর চাচায় নু আমরারে কইলা। জি চাচা, অউ শানুর চাচা কইছইন, আপনারা ভাইয়ে ভাইয়ে বুলে লাগিছইন মাইর। অউ আমরারে আনছইন। হ্যাঁ? হ্যাঁ শানুর, আমি তোরে ইতা কিচ্ছু কইছলাম নি? ভাইসাব, ফোনে নু আমারে কইছলা, অউ আমি হকলরে কইলাম আর কি। আব্বা, আমি কিচ্ছু কইতাম চাইরাম। ও পুত, তুমি ইতা কিচ্ছু বুঝতায় না, তুমি ঘরো যাও। জি না আব্বা, আমি কিচ্ছু কইতাম চাইরাম, আর ইনো যারা যারা আছইন, আমার কথাটা হুনউক্কা। বড় আব্বা, আমারও কিছু কওয়ার আছে। তুমিতাইন কিতা কইতায় বেটা? কিছু কওয়ার আছে, আপনারা সকল আছইন কেনে, সকলর সামনে আমার কিছু কওয়ার আছে। আচ্ছা ভাইসাব, তে হুনিলাই না হানে পয়েন্টে তারা কিতা কইতো, তারা দুইজনর কথাটা একটু আমরা হুনিলাই। ও ফুত, কিতা কইতায় কও চাই? জি অয় আব্বা, আমি ওটাউ কইতাম চাইরাম, আপনে যারে বিশ্বাস করছইন, তাইনউ আসল ধান্দাখুর। জি অয় বড় আব্বা, তাইন আপনার বদনাম গিয়া আব্বার গেছে কইন, আব্বার বদনাম আইয়া আপনার গেছে কইন। তাইন আসলে একটা বাজে একটা মানুষ। ও ফুত, আব্বার ধারো। আয়, আয়, ভাই। এই, এই, ধান্দাখুর। ধরো, ধরো। ধরো, ধরো, অনো খাড়া করো। মাই গো, দেখো হালত, ফরার বালা করে মাইর লাগাইয়া ধান্দাখুর অখন যাইরাগি। ধরো, ধরিয়া উড়া দেও, উড়া দেও। আইতাম নি আমি, আমি আইতাম নি। ভাইসাব, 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 ই কিতা? ভাইসাব, চুপ থাক। ভাইসাব, চাচা। ভাইসাব, ওই ভাইসাব, ই কিতা করো? ভাইসাব। চাচা। অইছে, অইছে, মারিও না, মারিও না, বইয়া রাখো তারে, বইয়া রাখো। ভাইসাব, হুনউক্কা, আপনার সবতাউ খাইছি, সবতাউ বেচিছি। এই যে আপনার মাছ মারছি, কুন বড় মাছ আপনারে দিছি না, কুন বড় মাছ দিছি না, কুন গাছর ফল আপনারে দিছি না। আপনে কইছইন আপনার জাগা বেচিছি, আমি আপনার জাগা বেচিছি না। যে জাগাটা আমি বেচিছি, আমার জাগা বেচিছি, আমার জাগা বেচিয়া মা বাবার কবর পাকা করছি। আপনারে তো যা কইছি, সবতা ভুল কইছি। আপনে তো এক সময় আমারে বুঝছইন না। ও ভাই, আমি তোরে ফরার কথায় ভুল বুঝছি। যেখান আমি করতাম আছলাম, তুই ওখান কইরা দেখাইছস। আমার ইটা উচিত অইছে না যে ফরার কথায় নিজর ভাইরে যাচাই না করিয়া ভুল বুঝতাম। আমি বুঝতাম পারছি, আমার ভাইসাব মনে অয় তান ভুলটা বুঝতা পারছইন। আর আসলে ভাইয়ে ভাইয়ে ইলা একটা দ্বন্দ্ব রাখাটা মানে ঠিক না রাখাটা। আপনারা একটু উঠউক্কা চাই দেখি। উঠিয়া মিলউক্কা চাই, একটু তা মুরব্বি আপনে উঠউক্কা, উঠউক্কা। অত তো অইছে। অত তো শেষ। অত তো অইছে। আমার ভাই অত দিনে গো, আল্লাহ। আমি ভুল বুঝছি, আমার ভাই। কত কষ্ট দেওয়া দিছি। ও ভাই, ও ভাই। ও সোনা মাই, গুরু বেটা দেখে ও না, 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 ইচ্ছে মাত, ধরো, ধরো। ইয়া, ধরো, ধরো, ধরো।